آثار سے ہے ماضی ہر سو حیاں ہمارا۔ ہر خطۂ زمیں ہے افسانہ ہمارا۔ বেক্কুনত্তু উলুমা দে তালেব এলম। মানি তো বুঝর, মুরহাই ন বুঝিলেও। আগর জমানার ইতিহাস স্টাডি গরো, জমিনর ফইত্তো হিত্তায়ে, ফইত্তো স্থানে আঁরার হতা ইয়ান বাস্তবরে ডকুমেন্ট দি দেখাইবো। এন্দিকে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আজমাইন, জগৎব্যাপী আল্লাহর এলায়ে কালিমাতিল্লাহ ইসলামিক নিয়মে জীবন হারাইবার সুযোগ সাহাবায়ে কেরাম অলরে দিয়ে হনে? হনে দিয়ে দে? আল্লাহ। আগেলতি ইতারা কেমতওয়ালা নেই। সাহাবায়ে কেরামর ইতিহাস চাইলে অইয়ে দে ফিছত্তু ইতিহাস ইবা লই, শুরুর মাঝে আছিল দে ফরিবেশ ইবা লই আসমান জমিনে বেশ কম। گزرا ہے ایسے ذرے عہد گزشتہ، کس کا ثانی کوئی بتائے تاریخ داں ہمارا۔ ইতিহাস স্টাডি গরি অইলে, হঅ না, এইন্দিল্লা জমানাত ইসলামিক বোলবালা লই জীবন হারাইয়ে দে হনো জাতি থাকিলে দেহঅ না, নাই। হন্দিল্লা কুন্তা আছে? پرواز کی حدیں تھیں گھیرے ہوئے جہاں کو، چھوٹا سا تھا عرب میں گو آشیاں ہمارا۔ ফিজরার ফাকির মতো ফাক লারি ন ফারে দে। আল্লাহু আকবার। এন্দিল্লা জীবন সাহাবায়ে কেরাম অলর। কাফেরর আতত গলবাই, কাফেরর আতত কুওয়ত আছিল। ওই কোরআনে পাকর কমান্ড কবুল গরি ময়দানত যেত্তে আইস্যে, আল্লাহ সুবহানাহু ওয়া তাআলা ইজতেমাই ইজ্জতল্লা, ইজতেমাই হাম যেত্তে শুরু গইজ্জে, আল্লাহ সুবহানাহু ওয়া তাআলা কামিয়াবি দি ডর ছাড়া, ফরেশানি ছাড়া জীবন বানাইবার তৌফিক। আল্লাহর ওলি অলে হদ্দে, سالارِ قافلہ کے نقشۂ قدم کو چھوڑا، گم ہے جو وادیوں میں اب کارواں ہمارا۔ আঁরার আসলাফ, বুজুর্গানে দ্বীন, সাহাবায়ে কেরাম, তাবেয়িন, তবে তাবেয়িন, উলামায়ে দেওবন্দ, ইন সবকা আঁরা নিয়ম জানি দি। আলহামদুলিল্লাহ। وكفى وسلام على عباده الذين اصطفى. وعلى آله وأصحابه الذين هم اهتدوا بهديه المرتضى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قلنا اهبطوا منها جميعا، فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. صدق الله مولانا العظيم. এতন বাদে ইবা হত্তু আইয়ের এতরাজ ন গইজ্জো। আঁই এডে ডিউটি আছি। হদে অনর কামরা তালা মারা দে। তালা মারি রাইক্কি দে বন্ধু বান্ধব গলে বুলি। এডে ওয়াজ চলের, বন্ধুয়ে বন্ধুত্তু অন, ইয়ান লায়ানি হাম। আল্লাত্তু আরে বন্ধু নাই। আল্লাহ রসুলর হতা চলের, ইন বাদ দিয়রে, তোয়ালে গলা দি, কামরা কামরা ফাক্কার দে, খলিফা দুয়ানর ফারেক মৌলভী হদুন আছে। উন এনে গলে গলে, এজন্য তালা মারি রাখি। দিনটিয়া মিলি তিন চাইর জুমলা হতা ন হই, দরকারি ছাড়া। ডাক্তরর মানা, আঁর bypass heart operation অইয়ে আইজ্জা 9 মাস। রমজান শেষ অই গেল তি সবকের দিনও বান ন দি মাদ্রাসা। কোরআন হাদিসর বরকতে স্টেজত আইলে কোরআনে পাকর তেলাওয়াত গইল্লে কিছু মাতা যায়। তারপরেও আঁর এরাদা পোক্তা আছিল, কিছু ন হইয়ুম। কারণ উলামায়ে কেরামর, বুজুর্গানে দ্বীনর যথেষ্ট আইস্যে। মাদ্রাসারে, মাদ্রাসার মুহতামিম সাবরে বেশি মহব্বত গরে মাইনষে। বেক্কুন আই গিয়ে, ডাইক্কে দুন আইস্যে, ন ডাকে দুন আইস্যে। হালি এশারর ফরলতি ওয়াজ চলে। আজিয়া ন, হালিয়া। বেক্কিন আই ফুন্নি। মনে মনে দৌড়াইতে দৌড়াইতে, ইনাই ফইলা দৌড়াই দিলাম না তলে। ইতা তো পেশাব গরে না, একটু বই দাও। কদিন করে। হতা ছিড়ি যাগই, তাওয়াজ্জু ফিরি যাগই, মাজত তো হনো অঘটন ঘটি নিয়ে। আঁর হতা ইন ছোড ফুয়াইন্তে ন বুঝে। বুঝে ফান হই ন জানি। ন বুঝিলেও ফুনিলে গম লাগে, এন্ডিল্লা শেরও ফরি ন জানি। ইতে সুম বই থাইবো না। তো হদুন ফুয়াইন বই থাই, আরো জোরে সুবহানাল্লাহ, আলহামদুলিল্লাহ হইবল্লাই। এডে ইন কিছু হোয়াই ন ফরে। তই উনে শয়তানি গরে। ও, লম্বা হতা ন হইর, দোয়াল্লা দরখাস্ত গইল্লাম দে, অসুখ বুলি শেকায়েত গইল্লাম দে ন, হেকায়েত। 80 বছরর কাছাকাছি আল্লায়ে সুস্থতা দিয়ে জোয়ানের মতো, শেষত্তু হয়েকখান মাস বা বছর অসুস্থ রাইলে আল্লার কি শেকায়েত গরা যাইবো? হদুনে হয়, হদুন হুজুর, আঁরা অনল্লা বেশি দোয়া গইজ্জি। আঁই তো দোয়া গরি ন জানো, এতল্লা কবুল ন দে। হদে অনর সুস্থতাল্লা দোয়া গইজ্জি দে, আঁই নেই। টেবিল এক্কান বাঁই ফেলাইতো চাইলে কুঁড়া লই ফেলা ফরিবো, টেবিল এনে বই যাইবো। অসুস্থতা আইস্যে দে গুনার হারনে। গুনা ইয়ান মাফ অইলে এনে গম অই যাইয়ুম বিয়াইন। তইলে আল্লাহ গুনা মাফ চাইবার দোয়া গরা ফইত্তো। অনে গম অইবল্লা দোয়া গইজ্জো। ফানি গম অই যক গই, উন্দুর গুয়া এরে থক। মরা উন্দুর। এতল্লা দোয়া সহি ন। বউত জনে যাইয়েরে হয়, হিম্মত দে দেরি, হদে অনে গম অই যাইবো গই। আঁই দে এন্ডিল্লা ন হইয়ো। অনে বেশি দেরি নাই, ফুরাই যাইবা গই, ইয়ান হইয়ো। হদে হুজুর কিয়া? আঁই দে ফুরাই যাইবো, অই যায়, যেডে যাইয়ুম এডিয়ার তৈয়ারি গরা যাইবো। তুঁই আরো তাইবা হইলে, আঁই অত আগর দুনিয়াত লাগি যাইয়ুম গই। বাস্তব কথা হইয়ো, যে হিসাবর অবস্থা। এতল্লাই গুনা মাফ গরিবল্লাই দোয়া গরিবা। বিয়ারামর সকলে সুস্থতা থাকিলেও তো অসুখ আছে। বিয়ারাম ন দে মাইনষত্তু হনো অশান্তি আছে? হল্লা ন লরে গা, ইক্কা ইক্কা আছে। হাত্তু পরেশানি নাই, আত তুলো। উগ্গো গম মানুষ নাই এডে। হনো এক্কান হামত পা দিবল্লা, কদম মারিবল্লা, শুরু গরিবল্লা, ভবিষ্যতত হনো ধরনর খৌফ নাই। Don't care, no problem. এন ইংরাজিত কই ফারিবা দে হনো ডিগ্রিওয়ালা তাইলে আত তুলো। গুরা ফইন্যা ফিছে ফিরি চার, হলে উগ্গো দুয়া তাইবো, আল্লাহ। আছে, পরেশানি ছাড়া, ডর ছাড়া হনো মানুষ আছে? আছে? পরেশানিত্তুন বাঁইচতো চা দে বন্দা, ডরত্তু আরি তাইতো চা দে বন্দা। পরেশানি এদ্দে ডরর মাহৌল পরিবেশ সৃষ্টি গরে দে। ইক্কা দেখাইলে হই ন ফারো না? কে? আবার বলেন, আল্লাহ সুবহানাহু। পরেশানিত্তু বাঁচন, ডরর সম্মুখীন ন অন, ইয়ান ফত্যি বন্দার চাহিদা। ফত্যি ইনসান, আবার বলতে ইনসানর ভিতরে যুন ইমানদার আছে, মরণর ফরর হায়াতর বিশ্বাস গরে, ইতারা পরেশানি এদ্দে ডরর স্থান, ইতারাল্লা ব্যাপক। মইল্লেও শেষ নাই পরেশানি, মইল্লেও শেষ নাই ডর। বিশ্বাস হিসাবে ও মুসলমান নাস্তিক মরিলে পরেশানি শেষ, ডর নাই, এন মনে গরে, বাস্তব ন। মুসলমান পরেশানি এদ্দে ডরর স্থান ব্যাপক। পরেশানি ডরত্তুন বাঁইচতো চায় ইনসান। বাঁচইন্যা আল্লাহ সুবহানাহু ওয়া তাআলা। এহন বাঁইচতো চাইলে হতা হারগান ধরা ফরিবো, প্ল্যান হারগান লওয়া ফরিবো? বাঁইচতো চা দে ইবা, না বাঁচাইতো চা দে ইবা? পরেশানি নূহ, কি ইবার হতা? ডর ন থাহো, কি ইবার হতা লইবা? না, ফরেশানি ন ফান গইজ্জুম, ডর ন ফান গইজ্জুম, এন হঅদে ইবার হতা লইবা। ইবা হন? ন মাতে। আল্লাহ সুবহানাহু ওয়া তাআলা। বাইট্টা হতা। শম মুখতসর। বেক্কুনে ফরেশানি আর ডরত্তুন বাঁচিতো চায়। বাঁচইন্না আল্লাহ, আঁই অনর আকিদার বিশ্বাস। ডর ন ফান গরিবো বুলি হঅর, কেন গরা ফরে হনে হইবো, এন চিন্তা গরা ফরে। যদি হনিক্কা ডরা ন ফরিবো এন হইলে, কেনে ডরা ন ফরিবো এন উসার গরা ফরে। ইবাত্তু কেমাত আইয়ন নাই। কোর্টর মাঝে কেস আছে। হনিক্কা যদি হয়, ডরা ন ফরিবো, অ যেডা, আঁই তোর ভাইফুত উকিল ন নে, ডরা ন ফরিবো। জাগা গিয়ই দে ইনল্লাই ফরেশান মানুষ। এন হইলে না আছে, ঘরত যাই ভাবে, ইতে কেন গরে হনে হইবো? ন ভাবে? ইতে তো হনো জজ ন, ইতে উকিল। ফরেশানি ন ফান, ডর ন ফান, মাহৌল ফরিবেশ আঁই রেডি গরি দিয়ুম। হইন্না ইবা? মালেক হাকিকি আসল আল্লাহ না ওকালতি গরেদ্দে? মাধ্যম হিসাবে হদ্দে নে, না নিজে গরিবো হদ্দে? ন মাতো কেউ? হ্যাঁ? মাধ্যম। এত বুঝে। আল্লাহ হার মাধ্যম? হদ্দে ইতে। আল্লাহর হামর মাধ্যম নাই। গরইন্না কে? বাধা দইন্না আছে? আছে। আল্লাহর হামরে বাধা দইন্না আছে? এহন আইয়ো। এই যে ফরেশানি ন থাইবো, ডর ন থাইবো, যিয়ান আঁরা চাই, ইয়ানর হতা গফের দে ন, বাস্তব হিসাবে আল্লাহ সুবহানাহু ওয়া তাআলা আসমানত্তু ওহী নাজিল গরি হই দিয়ে। ওহী বলতে তিলাওয়াত গরা যায় দে ওহী, কোরআনে পাকর মাধ্যমে। কোরআনর ব্যাখ্যা তশরিহ হিসাবে আল্লাহর নবীর মাধ্যমে। ইয়ানরে শরীয়ত, শরীয়ত আছে। শরীয়ত কি? الأحكام المعلومة بالوحي। ওহীর দ্বারা জানা গিয়ে দে যা হুকুম আছে, ইয়ে শরীয়ত। ফরেশানি দুঃখত্তুন, ফরেশানিত্তুন, ডরত্তুন বাঁচিতে চাইলে আল্লাহ ঘোষণা দেন। ফরেশানি ছাড়া, ডর ছাড়া স্থান হডে? London, America, France, German, Italy, শ্বশুরর বাড়ি, নানার বাড়ি, হডে? আল্লাহ, এবে যিয়ন হইয়ন আল্লাহ নাকি? কেন নেককার দেহন না? بہشت کہ ہزار، بہشت ہزار کہ ہزار نباشد، کسی ہوا کسی کاری نباشد۔ বাইট্টা হতা, হনো ডর ফরেশানি ছাড়া থাকিবার স্থান জন্নত। আছিল আঁরার আসল বাপ আদম আলাইহিস সালাম, হাওয়া আলাইহিস সালাম আঁরার মা। আল্লাহ হেকমতর মাধ্যমে এত্তু লামাই দিয়ে। ফেরেশানি ছাড়া জাগাত্তু, খৌফ ছাড়া জাগাত্তু লামাই দিয়ে। কি হইয়ে? قلنا اهبطوا منها। বেক্কুন লামা গই এত্তুন। একজন আইজ্জা হা, আরেকজন হাইল্লা নেহি, جميعا। ওহ। এক কাট্টে দুনোজন লামি যর। এন শান্তির জাগাত্তু মানুষ লামে নে? হদ্দে লামো গই। তই فإما يأتينكم مني هدى। নিশ্চয় আঁর ফক্কত্তুন তোঁয়ারে রাহবরি গরইন্যা হাদি তোঁয়ার হাছে ফোঁছিবো। কিয়র হাদি? কেনগরি দুনিয়াত যাইবা দে এডে জীবন হাডাইবা, ইয়ানর রাহবরি গরিবল্লাই আঁই নিশ্চয় ব্যবস্থা গইজ্জুম। এই কমান্ডরে যে মাইনষে অনুসরণ গরিবা, গ্রহণ গরিবা, এ কমান্ড লই জীবন হাডাইবা, আবার পরেশানি এদ্দে ডর নাই দে জাগাত আইবা, আলহামদুলিল্লাহ। فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. لا يحزنون, পরেশান অওয়া ন ফরিবো, ডরা ন ফরিবো। যিয়নরে চঅর, এন্দিল্লা ফরিবেশত তোঁয়ারে আঁই ফেলাই দিম। শর্ত কি? আঁর ফক্কত্তুন কমান্ডারি গরিবো দে জিনিস কি? القرآن، كتاب الله, যুগে যুগে আসমানি কিতাব। আঁরার হকত কোরআনে পাক, যুগে যুগে পেগম্বর, আঁরার হকত হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই নবীর কিতাব, আল্লাহর কিতাব, নবীর জীবন শিকাশিকি গরে দে জাগার নাম, বেক্কুন সিধা মতো আইয়ো দে আল্লাহ। কিতাব ইবা আল্লাহর নবীর জীবন শিকিবার স্থানর নাম, ডঁর গরি হঅ না, মাদ্রাসা। মাদ্রাসা চিনো না? মাদ্রাসা সভা হদ্দে না? ও চিনি তো, গত বছর বিরিয়ানি খাইলাম নি অন্য না? জেহানাবাদি। ও নেহি হ্যায়। এই কোরআনে পাক আর হাদিস, আহকামে মালুমাত, যে মানুষে অনুসরণ গরিবো, নতিজা, সামরা, ফলাফল কি? فلا خوف عليهم ولا هم يحزنون। হনো জাগাত পরেশানি আইতো ন, ভবিষ্যতত হনো স্থানরে ডরা ন। কবর পর্যন্ত। ঠিক নে বেঠিক? ঠিক। কবর পর্যন্ত। কবর পর্যন্ত। না বাদে আছে? বাদে পরেশানি আছে, বাদে ডর আছে, কবরত, হাশরত, ফুলসেরাতত, জাহান্নাম, জন্নত, ইন মরণর আগে নে বাদে? মরণর আগে বলে, ইন মরণর আগে নে ফরে? মরণর ফরে। এরিয়ার পরেশানি, এরিয়ার ডর, ইনও রাহা ন ফরিবো। কিয়া? في الدارين، دنیا میں، آخرت میں۔ কি গরা ফরিবো? কোরআন হাদিসর ফোকাসর মাঝে জীবন হাডাবো। হইয়ে দে হনে? আসল মালিক আল্লাহ সুবহানাহু ওয়া তাআলা। এই হাম্মান যদি মাদ্রাসাওয়ালায় গইত্তো চাদ্দে অইলে সমাজর দরকারি হাম গরন নে বেদরকারি হাম? দরকারি হাম নে বেদরকারি? 1 নম্বর নে নাকি 2 নম্বর? হ্যাঁ? নেহি হ্যায়। 1 নম্বর ন। 1 নম্বর হদে, ইয়ানর হাছাহাছি আরেক্কান থাইলে, 2 নম্বর থাইলে 1 নম্বর থাকে। কোরআন হাদিসর হাছাহাছি কিছু হতা আছে। এতাল্লা কোরআন হাদিস 1 নম্বর, ইয়ার ফররগিন 2 নম্বর। ঠিক নে বেঠিক? ঠিক। কোরআন হাদিসর হাছাহাছি কিছু নাই। কোরআন আল্লাহর কালাম, হাদিস রসুলর বাণী। ইনর হাছাহাছি হতা যেত্তর হাবিলে হবি হ, নাই। ফলানা সাব, দশানা সাব, বুজুর্গ সাব, অলি উলি, শিরোমণি, যেত মণি হোক না কেন, কোরআন হাদিসর মোকাবেলা হিচ হে। কিছু না। এহন হদিন এদ্দুর ফেস গরি হওয়া বলেন হুজুর, কোরআন মানা ফরিব হঅ না। নাই। القرآن يفسر بعضه بعضا. কোরআনে পাকর আয়াতর তফসির, এক আয়াতর তফসির আরেক আয়াতে গরে। হুদনর তফসির। কোরআনে পাকর কমান্ড বলতে কি ন তাইবল্লা, পরেশানি ন তাইবল্লা, কি ন তাইবল্লা, ডর ন তাইবল্লা, কি গরা ফরিব? বাঁই বাঁই, এক্কান এক্কান তুলি তুলি কোরআনে পাকর মাঝে তফসিলওয়ার বয়ান গরি আছে। টাইমে কাবার গইত্তো, আর সেহেতে কাবার গইত্তো, ফজর ফাড়িলেও তফসির গইত্তো না। কিন্তু ইশারা এক্কান চঅ, আল্লাহ ফরমান, إن الذين قالوا ربنا الله ثم استقاموا. ইয়ার ফরে, হ্যাঁ? আঁই বাদ আর কিয়া নাই হবে? إن الذين قالوا ربنا الله ثم استقاموا. ইয়ার ফরে নাই। হ্যাঁ, تتنزل নাই, فلا خوف عليهم ولا هم يحزنون. ওই হেদায়েতর কামাল লই জীবন হারাইলে হবর যিয়ান, এরিয়ার তফসিল এক্কান। আল্লাহরে রব বুলি বিশ্বাস গরি, রুবুবিয়তর উঅরে উলুহিয়তর একরার গরি, উলুহিয়তর নিয়মে দাঁড়ি থাকিলে পরেশানি অইতো ন, ডরও অইতো ন। یہ ہدن کا تفصیل ہے، الاستقامة على الدين۔ যেন নাকি আঁরা আছি। কেন? শরীয়ত বিরোধী হাম হনিক্কা যদি হয়, আবার যদি হতা ইন হস, খবর আছে। ফইলা বার হইয়স, মাফ গরি দিলাম। নাই, অনর ঠেঙত ধরি মাফ চাই না, অনে আঁরে এবার মাফ গরো না। মারের দে, আয়নাঘর গলার দে, গুম গরি ফেলার দে, খুন গরি ফেলার দে, ফাইলে ফরান লই ফেলার দে, এহন কেন গরিবা? ইতে আল্লাহরে যেত্তে রব ডাইক্কে, استقامت علی الدین۔ موحد چہ برپا ریزی ضرر، کہ فولاد ہندی نہی بر سرر۔ ইস্তেকামতর মানি আল্লাহর ওলি অলে গরের। ঠেঙর মাঝে যদি ডলারর গুন্দা দে, হক কথা তো লাইতে চা, হবে না। ডলার লাগবে না, আসল হতার উপর টিকি থেকে। ফইসা দি বিলাই ন ফারে, বেচা ন যা। আবার যদি মাথার উঅরে ধার তলোয়ার রাখিয়েরে, ক্লাশিনকোভর নল দিয়েরে, ফুডাই দি ফেলাইয়ুম হইলেও, ফুডাই দে, don't care. ڈرتے نہیں دنیا میں مسلمان۔ مانو کسی سے مل جائے اگر شرح صدر رب غنی کے۔ আল্লায় যদি শরহে সদর গরি দিয়ে দিলে, তলোয়ারর কুফর ডরেও ন লড়ে, ডলারর মুনায়ও লারি ন ফারে। اس کو کہتے ہیں استقامت علی الدین۔ এনগরি তাইলে দুনিয়াত নাই পরেশানি, ভবিষ্যতত ডর নাই, আখেরাতর মাঝেও পরেশানি এদ্দে ডর ন তাইবো। এক্কান ফাইদা। ইস্তেকামতে আলাদ্দিন, দ্বীন কাকে বলে, দাঁড়ি থাকন কাকে বলে, শিকা দে হডে? ফুইল্লাম দা, ইবা হডিয়া? ফুতি। কোরআনে পাক। কোরআনে পাক ফরা হডে? মাদ্রাসা। তইলে মাদ্রাসায় সমাজর পরেশানিয়ত দূর গরিবার প্ল্যানর বাস্তবায়ন গরে দে শিক্ষার নাম মাদ্রাসা। ডাইল খাবা দে ন। এক্কান ফাইদা। 2 নম্বর, এহন বর্তমান এক্কান মানুষর ডরর হতা, মানুষর পরেশানির হতা, ফইত্তি জনর মুত ইবা যে হইবো, বক্তা হোক, শ্রোতা হোক, ফারিল্লা হোক, নেতা হোক, তোয়ামঘর হোক, গরিব হোক, দেশর অবস্থা হিসাবে বেক্কুনে কি চায়? দিলর ভিতরে বিশ্বাস তো কার ন তো, ভাষায় অইলে হয়, কি হয়? ইসলামী শাসন কায়েম গরিবল্লাই আন্দোলন হবে। ডর লাগেদ্দে রে ভাই, নাকি আবার ফাক্কা গরি মাথার উপরে আইয়ে? ডর লাগেদ্দে রে ভাই, বেশি পরেশানিত আছি। এই পরেশানি এদ্দে ডর লাগের। ইসলামিক শাসন কায়েম গরিবল্লা মানুষ সমস্যাত আছে। কেন গরিবা? ফতাকা মতাকা লই সাফ গরি, চেহারা তেরা হামাই ফেলাই, সুরুইয়া লামাত পর্যন্ত ফেনরে ফাজামারে লটকাই দি, রাস্তাত নেলি যাগই। নারায়ে তকবির দি, ধোঁয়া বিষ গরি ফেলো। নারায়ে তকবির দিলে গালে না বিষ অইবো, ধোঁয়া বিষ অয় না? ন মাতে। অয়, অয়। নারায়ে তকবির দিলে মাত্র দাড়ি নেই। কেঁডা কেঁডা দাড়ি। ইক্কা তুলিয়েরে নারায়ে তকবির। এটা ডলান গায়া। ইসলাম কায়েম গইত্তো গেইলে, ওটা করতো সুরগির লামাত পাজামা, ইন্দি দাড়ি নেই। তকবির দিলে পরেশানি দূর অইবো? نہیں ہے। শাসন ফাইবা, ইসলামিক শাসন গরি ফারিবা? نہیں ہے। তইন না হন, আল্লাহ কেন হইয়ে? ও গুজ্জা যাবে। ومن تبع هداي। কোরআন হাদিসর কমান্ড, ইনর অনুসরণ গরা। কোরআন হাদিসে হইয়ে দে হতা হিন, শান্তি অশান্তি, পরেশানি হইতে মাইনষর দুই প্রকার। হদিন ব্যক্তিগত অশান্তি আছে, পার্সোনাল। ইনল্লাই পার্সোনাল হাম গরি লই যাইবো। ব্যাপক হাম, ব্যাপক ইজ্জত, শাসন গরন ব্যাপক ইজ্জত, সমাজর ইজ্জত ন, আজারর ইজ্জত। এন্ডিল্লা ফাইতো চাইলে আজারি হেদায়েতর অনুসরণ গরা। আজারি হাম কি? লক্ষ লক্ষ লাগে দে হাম কি? نماز نہیں ہے۔ কেবল کیا ہے؟ ذروة سنام الجهاد। লম্বা হাদিস। বিরুদ্ধর সুরতালি আঁড়িবর সময় মাথা লড়ে। ইবারে হদ্দে উঁটর সুরতালির উঅরর মাথা, اس کو ذروة سنام کہتے ہیں۔ শরীয়তর কমানর ভুতরে জিহাদ এক্কান জিনিস আছে। হুদানর ভুতরে। এই জিহাদরে যিতারা বাস্তবায়ন গরিবো, ইতার সুরতালির মাথা লড়ে ফান গরি ইসলামিক শাসন গরিবার ক্ষমতা দান গরিবো। হন না হন? এহন জিহাদ গইত্তো গইত্তো ন, এনে হইতে হন? আল্লাহ। ইয়ানর আল্লাহ, وعد الله الذين آمنوا منكم وعملوا الصالحات। ওই হেদায়েতর তফসিলর ভুতর আল্লাহ ওয়াদা গরের, ওই মানুষ অকলর, যিতারা ইমান পাক্কা গরি, ইমানর চাহিদা হিসাবে আমল গরিবো, আঁই ইতারারে সুযোগ দান গইজ্জুম এক্কান, ليستخلفنهم في الأرض كما استخلف الذين من قبلهم। জমিনর উঅরে শাসন গরিবার ক্ষমতা দিয়ুম। কালাশনিকভ নাই, AK-47 নাই, যশক নাই, আজরাইল মিজাইল নাই, কিচ্ছু নাই। আঁই দিয়ুম। কিয়র মাধ্যমে? ইমান আর আমলর মাধ্যমে। গফের দেরি নয়, দিয়ে দে না। كما استخلف الذين من قبلهم। আগর জমানার পাক্কা ইমানদার আমলরে ফুল গরইন্যা মুসলমানর ইতিহাসর ফাতা মেলো, দেখিবা। আল্লাহ দিয়েছে। আল্লাহর ওলি অলে ইনর তর্জমা গরে, কি হঅর? آثار سے ہے ماضی ہر سو حیاں ہمارا، ہر خطۂ زمیں ہے افسانہ ہمارا۔ বেক্কুন তো উলামা দে তালেব এলম। মানি তো বুঝর, মূর্খাই ন বুঝিলেও। আগর জমানার ইতিহাস স্টাডি গরো, জমিনর ফইত্তো হিত্তায়ে, ফইত্তো স্থানে আঁরার হতা ইয়ান বাস্তবরে ডকুমেন্ট দি দেখাই। এন্দিকে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন। জগৎব্যাপী আল্লাহর এলায়ে কালিমাতিল্লাহ ইসলামিক নিয়মে জীবন হারাইবার সুযোগ সাহাবা কেরাম অলরে দিয়ে হনে? হনে দিয়ে দে? আল্লাহ। আগে লতি তারা ক্ষমতাওয়ালা নেই। সাহাবা কেরামর ইতিহাস চাইলে ওই এদে ফিছত্তু ইতিহাস ইবা লই, শুরুর মাঝে আছিল দে পরিবেশ ইবা লই আসমান জমিনে বেশ কম। گزرا ہے ایسے زریں عہد گزشتہ کس کا ثانی کوئی بتائے تاریخ داں ہمارا۔ ইতিহাস স্টাডি গরি অলে হঅ না, এইন্দিল্লা জমানাত ইসলামিক বোলবালা লই জীবন হারাইয়ে দে হনো জাতি থাকিলে দেহঅ না, নাই। হন্দিল্লা কুন্তা আছে? پرواز کی ہدی تھی گھیرے ہوئے جہاں کو، چھوٹا سا تھا عرب میں گو آشیاں ہمارا۔ ফিজরার ফাকির মতো ফাগল লারি ন ফারে দে। আল্লাহু আকবার। এন্ডিল্লা জীবন সাহাবায়ে কেরাম অলর। কাফেরর আতত গলবা আই, কাফেরর আতত কুওয়ত আছিল। ওই কোরআনে পাকর কামান কবুল গরি ময়দানত যেত্তে আইস্যে, আল্লাহ সুবহানাহু ওয়া তাআলা এজতেমাই ইজ্জতল্লা, এজতেমাই হাম যেত্তে শুরু গইজ্জে, আল্লাহ সুবহানাহু ওয়া তাআলা কামিয়াবি দি, ডর ছাড়া, ফরেশানি ছাড়া জীবন বানাইবার তৌফিক দিয়ে। আল্লাহর ওলি অলে হদ্দে, سالارِ قافلہ کے نقشۂ قدم کو چھوڑا، گم ہے جو وادیوں میں اب کارواں ہمارا۔ আঁরার আসলাফ, বুজুর্গানে দ্বীন, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, উলামায়ে দেওবন্দ, ইন সবকা আঁরা নিয়ম ছাড়ি দি। গুনাত হনো স্থানত আঁরার ফাতি নাই। হকর ওয়াস্তে জানে মালে নেলি জিহাদর ময়দান গরম নাই। অথচ আঁরা মানুষ কম نہیں ہے, সাহাবা হম আছিল। ایمان کی تھی قوت، اخلاص کی تھی برکت، ایک ایک ہزار کا تھا ایک ایک جواں ہمارا۔ একজন সাহাবি 1000 জন কাফেরর মোকাবেলা। এখলাস আর ইমানর বরকতে আল্লাহ আসমানত্তু ফিরিস্তা দি ফেলে। آتے تھے آسماں سے بہرِ مدد فرشتے، اللہ میاں کہ ہم تھے، اللہ میاں ہمارا۔ এহন ন যাইবো, জিহাদর কথা এনে হইলে। এহনো এই ইমান আমল পোক্তা গরি, যে আমল ইয়ান যদি আপনাই এখলাসর সাথে হই ফারিবা, কি হইবা কাফেররে? تیغ کے سائے میں سر کٹ کے جواں ہوئے ہم۔ আঁরারে ন চিনস মোল্লা। তলোয়ারর ছায়াত হল্লা হাডি হাডি ডঁর অইয়্যি দে আঁরা মুসলমান। چپ ہے زبانِ خنجر، لچ ہے بیاں ہمارا۔ আঁরার তলোয়ারর কুফত বোমর মতো আওয়াজ নাই, আঁরার ভাষার মাঝে গুরুজ নাই, বকানি নাই, চুপকে সে ফুরাই গেল। ন চিনস। کمزور ہم کو ہرگز سمجھے نہ اہلِ باطل، اٹھتے نہیں کہ پھر ہے سارا جہاں ہمارا۔ দুর্বল ন বুইজ্জো। এহনো যদি মুসলমান ইমান আমলর কমানর উঅরে থাকি, বাইর অই সারা জগৎ মুসলমানর ঠেঙত আইবো ইনশাআল্লাহ তাআলা। আলহামদুলিল্লাহ। দোয়া হন, আল্লাহর কাছে দোয়াই গরি। ہو پھر نصیب یا رب ہم کو وہ روزِ ثابت، چھا جائے کل جہاں میں قومی نشاں ہمارا۔ আল্লাহ, আঁরারে আবার তৌফিক দও। আগর জমানাত যেন্দিল্লা আঁরার জাতীয় পতাকা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ জগৎব্যাপী উড়িবো, আল্লাহ যদি তৌফিক। এক্কান হইলাম। উদনর استقامت علی الدین اور ایمان عمل کی پختگی۔ جس جگہ کا جو عمل ہو، وہی عمل کرو گے، نتیجہ مرتب ہو۔ এন্ডিল্লা পরেশানি ন অইবো দে, কোরআন শরীফর আয়াতত প্রায় 10খান জাগার মাঝে لا خوف عليهم ولا هم يحزنون তফসিল আছে। আঁর টাইম শেষ অইয়্যে, মাশাআল্লাহ। আঁই তো এতন মাতি ফাইতাম তো হই ন ফারি। আঁরার মৌলানা আব্দুল হক সাব, মাদ্দাজিল্লাহুল আলী, অনরা বেক্কুনর প্রিয় বক্তা, বুজুর্গ মানুষ, তশরিফ আইন্যে, ন লইজ্জো, হুজুররে লই আইয়্যো। আঁর লাই এক্কা দোয়া গরিবা, আল্লাহ যেনে ইমানর সাথে মউত দান গরে। আর কিছু 10খানর মাঝে এক্কান হইয়্যি দে, আর নওয়ান থাকি গিয়ে দে, ইনর বয়ান ইনশাআল্লাহু তাআলা যদি জিয়াতা থাকি, সেহত ভালা থাকে, হ্যাঁ, আফজলিয়া পারা মাদ্রাসার সভার মাঝে বয়ান। وآخر دعوانا أن الحمد لله.